นั่งอยู่ตังบ้าน ยามเป๋นเวลา 3 โมงว่าอั้น วันศุกร์เติงตันแต๊ๆ วันนี้มาปะพระอาจ๋ารย์เสน่ห์กะหลงเหมือนเดิม ตวยแม่ บ่าย 3 เถิง 4 โมงเนาะ ตี้เฮาจะมานั่งฟังธรรมเตสนาบรรยาย สิ่งต่างๆ ตี้ได้เข้ามา วันนี้อากาศแปรปรวนเนาะ หันตังในเวียง ตังเสริมงาม ตังในเมืองตะกี้หันฝนตก ละอัน ฝนโพดกั๋นนัก เดี๋ยวนี้ต๋อนนี้กั๋นมืดๆ บดๆ มันตั้งใจ๋โฮมพองละ ไอ้ว่าไอ้แม่นเนาะ โอ้ อาตมาภาพ ก๋านเก็บฝ้ายตากหั้น จะได้หล่นเข้าหล่นออกในฝั่งตกเด้อ เข้ารายก๋านวิทยุอยู่ เข้ารายก๋านวิทยุอยู่ มาอู้มืดบดๆ มันตั้งใจ๋โฮมพองละ ไอ้ว่าไอ้แม่นเนาะ โอ้ อาตมาภาพ ก๋านเก็บฝ้ายตากหั้น จะได้หล่นเข้าหล่นออกในฝั่งตกเด้อ เข้ารายก๋านวิทยุอยู่ เข้ารายก๋านวิทยุอยู่ มาอู้หื้ออี่ป้ออี่แม่ฟังก่อนเนาะ ฝั่งตกเตี้ยฝน เพราะอันกรมอุตุเปิ้นก็ว่าอันนั้นจะมีฝนประมาณเวลา อี่หลอเปิ้นว่านะ วันนี้เถิงประมาณวันสองวันนี่ มันเนี่ยมันจะตกวันใด แต่ฮู้สึกว่าฮ้อนอบอ้าว เป๋นฟ้าเป๋นเมฆ เป๋นดำๆ แดงๆ ฝนกั๋วกั๋วลมเนาะ เออ เข้าดงป่าไม้ เออ เถิงบ่กั๋วหยังน่ะ กั๋วผมบางกับน้ำจี้แห้ง ต๋อนนั้นเกิดมาเจ็ดนี่ เนี่ย เออ บ่ตุ๊กบ่จ๋ม กั๋วเต้าแต่ลมก็กิ่งไม้แห้งเนาะ ถ้ามันปัดมาอี่ป้อเนี่ย คนแต่ก่อนมันเฮียนฝากเฮียนฝาเนาะ คามุง มันก็ย่อมจะเกิดความเสียหาย บัดเดี่ยวมันก็บ้านเฮาเป๋นบ้าน แหมอย่างนึ่ง เป๋นบ้านตี้มีก๋านอยู่แบบถาวรเนาะ มีฝาปื้นแป้นฝาตัน มันก็ย่อมป้องกั๋นฝนกั๋นลมดี แต่มันก็ยังอันนี้ไปแม่นนะ มันก็ยัง ถ้าว่าเกิดมาก็เกิดความเสียหายอยู่นะ อัคคีภัยอะหยังภัยเดียวกั๋นเด้อ ก่ำลังอันเสียบไมค์ เสียบไมค์นอกนัดตักมานี่หว่า ได้ปรับไมค์หัวนี่แล้ว ดีละก้า อันนะ ดีละจ้าน้อง อันน้องสถาพร น้องนักว่า ได้ปรับไมค์หัว ลืมเสียบไมค์อีกไหม เสียงไมค์เข้าไปนิดหน่อย เอา ดีละก้า เดี๋ยวนี้เนาะ เข้าใจ๋ อันเสียบไมค์ตะกี้ลืมเนาะ อ้อ โต้ เริ่มจะฮ้อน เดี๋ยวขออนุญาตเปิดแอร์ก่อน เปิดแอร์ก่อน เพราะเดี๋ยวมันฮ้อน อบอ้าวอีกบ่อยแม่ อันน่ะ เป๋นฝนเป๋นลมนี่น่ากลัวนะ กับปี๋ใหม่ มันใก้ปี๋ใหม่ วันนี้เฮาก็มาปะมาปบกั๋นต่อในเรื่องอะหยังเนาะ วันนั้นมันจะจบกำเตื้อนะ เออ อันนั้นกำจบกำเตื้อกับเรื่องอะหยังก็ กำพังเพยบ่าเก่าเนาะ กำพังเพยบ่าเก่าโบราณ ว่าไปเถิงไหน กึ๊ดหาก่อน เออ นี่ละ โต้ษตั๋วเต่าจ้างอ้างว่ามีไหน โต้ษเปิ้นเต่าไฮ้ขอขอใส่จ๋นเสี้ยง ฟ้าบ่ฝนจั่งเป๋นขี้เมี้ยง มีเงินหมกเฟี้ยงบ่ดีเลี้ยงเงินปอย ลาวแต๊กะหนจ๋นแต๊กะถอย คนอู้ขี้ฝอยเจี้ยหอยปากเบว จักควายดังเหนียวเหลียวหาไม้หาค้อน วันนั้นเล่าตึงหั้น บ่าเดี่ยวเฮาจะต่ออะหยัง มันมีแหมกี่ต๋อนนี่ แหมสามสี่ต๋อนเนาะ ต๋อนนี้จื้อว่า น้ำเย็นป๋าค้อน น้ำเย็นป๋าค้อน น้ำฮ้อนป๋านี่ เหล้าฮ้ายกิ๋นปี๋ เหล้าดีกิ๋นโก๋ย ลิงคิงคองจ้อนยองกู้ถ้วย เมื่อเฮาล้างส้วย พัดตองไปมา ปี้กับน้องร่วมต้องป้องขา ยังมีกำจ๋าผิดกั๋นโขดหยอ ซื้อจ้างเหลือขอสะดอลากใหม่ นี่ แหมบทนึ่งเนาะ วันนี้จะอู้สองบท ไก่ปู้เจ้าเล่ามาเป๋นใจ๋เห็น ก๋านจ๋ำเป๋นข้าวเย็นจ๋ำนึ่ง คนเฮาจะต๋ายเพราะกรรมบ่มึง น้ำบ่เยิงขอนตึงบ่ลอย กำบ่มีหมาขี้ย้องฝอย ไม่หล่อลงดอย ตึกไหนตึกหั้น หนูตกถังข้าวสารต้องงานเอื้อเฟื้อ สองบทวันนี้จะอธิบายไป น้ำเย็นป๋าค่อน น้ำฮ้อนป๋าหนี เนี่ย น้ำเย็นป๋าค่อน น้ำฮ้อนป๋าหนี เปรียบเสมือนกับคนเฮามีเมตต๋า กับคนตี้บ่มีความเมตต๋า คนตี้มีความจ้วยเหลือเกื้อกูลคนอื่น คนตี้ฮักคนอื่นเหมือนกับคนในครอบครัว อันเรียกว่าคนตี้มีน้ำจิตน้ำใจ๋ คนตี้เอ็นดูสงสารคนอื่น ก็ย่อมเป๋นตี้ฮัก อินปูตูคนนาแก่คนตังหลาย คนตี้ปากสวกปากกา เป๋นคนใจ๋ฮ้อน งะถมด่าถม แจ้งละแจ้งลาม บ่หื้อเกียรติคนอื่น ดูหมิ่นดูดำ ว่าคนอื่นเป๋นคนบ่ดี ทุกอย่างตั๋วเองดีเสียหมด ตั๋วเองมีความฮู้ มีความหลวกอยู่เหนือคนอื่น อยู่เหนือกฎหมาย ผู้ใหญ่บ้านกำนันตุ๊เจ้าก็จะ ถ้าเป๋นคนตี้ว่ามีอำนาจอยู่ในมือ วางตั๋วอะหยังใหญ่ ย่อมจักบ่ปะใส่คนตี้จะจริงใจ๋ น้ำเย็นป๋าค่อนเปรียบเสมือนอะหยัง อี่ป้ออี่แม่ ดวงพระจันทร์ ช่วง 2 วัน 3 วันผ่านมา ก็ยังโดนราหูอม บ้านเฮาว่ากบกิ๋นเดือนพ่อง หรือราหูอมจันทร์ นั่นจะเปรียบเสมือนพระจันทร์ พระจันทร์นี่แสงเปิ้นนวล แสงเปิ้นอ่อน ย่อมจักหันแต่ดาวตังหลาย นี่ หันแต่เดือนแต่ดาว มีแต่ดาวล้อมรอบ บ่มีก้าตั๋วเองเดียว บ่มีตั๋วเองเดียว มีตั๋วอันอบอุ่น บริวารลูกน้องก็ย่อมจะอยู่ใก้ มีความอบอุ่น ดวงจันทรา มีดวงดาราเป๋นลูกน้องบริวาร ส่องแสงระยิบระยับก๋างคืน อันนี้เรียกว่าคนมีน้ำใจ๋ ย่อมเผื่อแผ่คนอื่น บ่มีแสงแผดก้าตั๋วเก่า ก็เสมือนตี้คนอู้ม่วน อู้หวาน มีน้ำใจ๋ต่อคนอื่น จ้วยก๋านบ้านก๋านจอง บ้านใดเปิ้นมีก๋านทำบุญกิ๋นตาน ขึ้นเฮือนใหม่สืบจะต๋า หอเฮียนเดือนดาวเต๊อะ มีศพมีซาก มีงานเอาว่ามงคลกับบ้านกับจอง คนคนนี้ย่อมจักไปเปิดจ้วยเปิ้น ดูแลเรื่องอาหารก๋านกิ๋น จัดของไตยตาน ดูแลก๋านดูแลงานทุกอย่าง จ้วยเปรียบเสมือนคนในครอบครัว ก็ย่อมจะมีคนฮัก ได้ยื่นหื้อปันกิ๋นอะหยัง วันหน้าเปิ้นก็กึ๊ดใจ๋ฮอด โอ้ กึ๊ดใจ๋ฮอด ยายแก้วเนาะ เปิ้นก็จ้วยงานบ้านขนาดนัก แก้วไหนอ่ะ แก้วบ้านกาดนะกา เห็นลอ อ๋อ เปิ้นตึงจ้วยเหลือสังคมแต๊เน่อ วัดวาเปิ้นกำละนะ ก๋านงานเนี่ยเปิ้นก็จ้วยกระทำ มีเป๋นตี้ฮักตี้จ้วยเฮาเนาะ เปิ้นมีก๋านงานบุญ เปิ้นจะสืบจะต๋าแหมปุ้น เดือนหน้าเดือนในนี่ วันตี้หยังฮู้ ตุ๊ลุงไอ้เปิ้นนิมนต์วันนั้นก็ลืมไปจ้ะ เขียนไว้แล้วนะ แต่ลืมผ่อปฏิทินวันนี้บ่ได้ แต่บ่ลืมแน่ ไปแน่ ยายแก้ว ไม่ลืม แต่ลืมในขณะตี้อู้เดี๋ยวนี้บ่ได้ เพราะว่าบ่ฮู้ว่าจะดัดมาหาเรื่องตี้อี้ลอ ยกตั๋วอย่าง ยกตั๋วอย่าง ก็เลยจ้วยเหลือเกื้อกูลกั๋น โอ้ ยายเปิ้นจะทำบุญเน่อ พ่องก็มาจ้วยขนโต๊ะขนเต็นท์ พ่องก็จ้วยมันนะ อาหารก๋านกิ๋น จ้วยเหลือกั๋น เพราะว่าเปิ้นมีความเมตตากรุณา คนก็ย่อมปอลูก บ่เสียหยังสักอย่าง บ่ทันได้จ้างรถไปเอาโต๊ะเอาตั๋ง บ่ทันได้จ้างรถไปหาตุ๊เจ้า คนใดก็จะฮับอาสาไปฮับปู๊น เสน่ห์กะหลงปู๊น จะโฮมปู๊น เนี่ย อาจ๋ารย์แก้วเก๋กา พระอาจ๋ารย์มหาสมศักดิ์กา ตุ๊ลุงไอ้กา พระอาจ๋ารย์มหาแต่งกา มหานพดลกา เนี่ย คนใดก็จะไป เพราะว่าน้ำใจ๋ยังมี อันนี้น้ำเย็นป๋าค่อน ลูกเต้าเหล่าหลานก็ย่อมจะฮักคนเฮา กึ๊ดผ่อ ถ้าว่าคนเฒ่าคนแก่ โอ้ มีหลักมีเก๋ณฑ์ ลูกหลานเปิ้งปาหยังบ่ได้ ลูกตานถามหยังบ่ได้ งะถมอู้ถม เกิดเป๋นคนตี้ปากกุเลมังเล ใผก็บ่ย่อมจะใก้ มีปิยวาจา ไม่มี เปิ้นฮ้องว่าคุณวุฒิ วัยวุฒิ มีแต่อายุบ่ได้ แต่ว่าบ่มีอะหยังตี้จะต้อนลูกต้อนหลาน บ่มีสิ่งตี้จะยังเอามาอบรมสั่งสอน ใผก็ย่อมใก้ คนเฒ่าปากได้ คนเฒ่าปากม่วนลูกหลานฮัก คนเฒ่าปากได้ปากนัก ปากเจ็บ ลูกหลานก็ย่อมจัง ใผก็บ่ใก้ แต่เสมือนดวงพระจันทร์นี่ น้ำเย็นป๋าฮ้อน น้ำฮ้อนป๋า น้ำเย็นโลด ป๋ามันยังก็เข้าไปอยู่หั้นโลด ป๋าหลิม ป๋าดุก ป๋าบึก เนี่ย ป๋าซิว ป๋าซอย น้อยๆ นิดๆ ก็ย่อมเข้าไปอยู่องค์อยู่ถ้ำ อยู่ตี้น้ำเย็นๆ ว่ายกั๋นอยู่หั้น บ่มีความเจ็บ ความแสบ ความร้อน มีแต่ฮ่มแต่เงาหื้อเปิ้งปา น้ำเย็นป๋าก็เลยฮ้อน ถ้าตัดใดน้ำมันฮ้อน เปรียบเสมือนกับดวงสุริยะพระอาทิตย์ ดวงพระอาทิตย์นั้น โอ้ อี่ป้ออี่แม่สังเกตเต๊อะ 2-3 วันนี้ซ้ำฮ้าย แผดเผาแฮงกา ถ้าบ่มีฟ้ามีเมฆไปบดไปบัง บ่มีฟ้ามีเมฆไปเกิดไปกอย ย่อมจะแผดแสงลงมา เป๋นดีกับคนซักผ้า เป๋นดีกับคนตี้ทำงานเทปูน มันแฮงโวย ละคนตี้เป๋นเจ้าไฮ่เจ้านา ตี้ปลูกผักปลูกไม้ ก๋านเกษตรตี้ต้องใจ๊น้ำก็ย่อมจมหายหมด นี่ แดดแต๊แดดว่าต๋ายจะนี่ ฮ้อนแสบหน้าแสบตัง แสบหน้าแสบต๋าหมดเนี่ย ใส่กุ๊บก็ได้ หมวกก็ซุบ กุ๊บก็ก๋าง ฮ้อน เสื้อก็ถอดวัง ถอดวัง เนี่ย มันฮ้อน มันอบ มันอ้าว เพราะฟ้าสุริยะ บ่มีดวงดารา บ่มีดวงดาวแบบ ใผแหงนพ่องวะนี่ หันดาวพ่อง มีขนาดพระอาทิตย์แก่นเดียวแจ้งไขว่โลกล้า ความฮ้อนนี่คือก๋านแผดเผา เปรียบเสมือนกำอู้กำจ๋านิสัยของคนตี้เป๋นคนฮ้อน เลือดลมร้อน ดุดัน โอ้ ยำบ่ฮักษาน้ำใจ๋ใผ เป๋นคนตี้บ่ถนอมน้ำใจ๋ใผ มันก็ย่อมทำหื้อเกิดความเจ็บ ความแสบ ใผก็บ่ใค่ใก้ ไป ไปจ้วยไปก๋านจ้วยงานเปิ้น ยายนี่ไป แม่นี่ไป หมอนี่ไป เอ้า ไปแต๊ ปากเจ็บปากไหม้ ด่าฟะเลอะฟะลาม โธ่ๆๆ กูเดินก๋ายหน้าบ้านได้ หมาหล่นใต้ก้นกู เอี่ย สุมา อี่ป้ออี่แม่ ใจ้ก็บอกกู มันเป๋นธรรมดาของอาจ๋ารย์เสน่ห์กะหลง เตสน์ธรรม ย่อมจะมีกำหมู่นี้ออกมาเล็ดลอดพ่อง บางทีมันก็เบรกไม่ทัน ขอเทศน์ ขอเทศน์ นี่เหรอ บุญนะ ขอโทษ ขอโทษ โอ้ เดินมาก๋ายบ้านสัน อี่มันก็บ่เปิ้งแหมะ อี่ป้ออี่แม่เนาะ มันเป๋นฮ้องว่ากำอัตนัย มันเป๋นกำลึก เอาหมา อันนี้ก็เลี้ยงหมาสองสามตั๋ว เดินมาก๋ายบ้านกูนี่ ง้างขาเยี่ยวใส่ก๋ำแปงกู เนี่ย ขี้จ่อมประตู๋หน้าบ้านนี่ เนี่ย ไล่ซับแมวกูออกมาหั้น บ้าหื้อเปิ้น พะละพะลาม เดือดร้อน เดือดร้อน ความบ่ม่วนอกบ่ม่วนใจ๋ เกิดขึ้น เดี๋ยวก่อนเด้อ ใผตี้ไหนโทรมา จัดรายก๋านอยู่เด้อ อีกชั่วโมง มันก็ย่อมหื้อเกิดความเจ็บปวด ว่า โอ้ แอ๋ว กะนี่เอาหมามานะ อันมีปอบคอหมาก็มัดไว้เหียเน่อ ถ้าจูงมันตะโกนก็จูงดีๆ เพราะว่านั้นก็มาเต็กหมาอันเจ้านี่ มาขบหมาผมนี่ หมาเนาะ ธรรมดา เออ ก็แต่เอานะ ก็ลืมไปสัญชาตญาณสัตว์ มันหันกั๋นตึ้มได้ เออ มันใจ้หมู่มัน ใจ้เปื้อนมัน เอา กำนี้กำ ถ้าว่าเดินตางนี้ก็ถ้าเอาหมามาตวยก็ อันขอ เอาปอบใส่คอหื้อดีๆ เน่อเจ้าเน่อ เนี่ย ผมก็ เออ เจ้า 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 ครับ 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 เอาพ่องอยู่ในเฮียนด่าละ จังหมูจังหมา ฮ่า ว่อ บ่ได้ก็มาเดินก๋ายเนี่ย เนี่ย มาง้างขาเยี่ยวนี่ เอ้ย ตึงหมาสองตี๋น หมาสี่ตี๋น โด้ เอาเข้า เอาเข้า เจ็บ แสบ เอาเข้า เอาเข้า เปิ้นมีก๋านมีงาน คนก็บ่ใค่จ้วยใค่เหลือนะ ไปต่อย ไปหา ไปแอ่ว ก็บ่ใค่อู้ตวยละ เป๋นคนตี้อู้ม่อนพ่ออะ เนี่ย เนี่ย เปิ้นว่าน้ำเย็นป๋าฮ้อน น้ำฮ้อนป๋าก็ย่อมมี ลูกเต้าเหล่าหลาน ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง ป้อใหญ่แม่ใหญ่ ป้อโต้แม่โต้ ป้อขาแม่ขา โลด แต่ละตี้ฮ้องเหมือนกั๋นโลด ไปตางถ้าจะห่มนี่ ป้อหลวงแม่หลวง ตางในเวียงนี่ ป้อเฒ่าแม่เฒ่า เอาไปตางเสริมงาม อาจจะมีพ่องป้อ อยู่กับป้อโต้แม่โต้นี่เนาะ ไปตางเมืองแป้อุตรดิตถ์กับป้อขาแม่ขา ป้อใหญ่แม่ใหญ่เนี่ย มันล้ำอายุเกินแล้วก็ต้องยกย่องนะ ลูกหลานบ่ใค่ฮักใค่ใก้ ลูกหลานนี่เป๋นสิบ ไปแอ่วหาอุ๊ยหาย่าหายาย หาป้อหลวงแม่หลวง บ่ใค่ใก้ละ โอ้ เปิ้นบ่ใค่ชอบละอ่อนเนี่ย ใผก็เลยบ่ใค่ใก้ ถ้าคนตี้เปิ้นใก้ก็ โอ้ หันตึงเปียงหายื้อหา แอ่วหาหม่อน แอ่วหายาย แอ่วหาหม่อน แอ่วหายาย ละอ่อนก็ย่อมใก้ ถ้าว่าหลับหูหลับต๋า ยักคิ้วยั้นเขี้ยวเข้าใส่ละอ่อน ละอ่อนก็ย่อมใก้ เขาก็เริ่มบ่ชอบ เนี่ย น้ำเย็นป๋าก็ย่อมฮ้อน น้ำฮ้อนกับป๋ามันก็หนี เหล้าฮ้ายกิ๋นของบ่ดี เออ ต่อไปนะ เหล้าฮ้ายกิ๋นปี๋ เหล้าดีกิ๋นก๊วย เหล้าฮ้ายคือหยัง ปากคนเฮามันว่า ว่าหื้อเปิ้นพะเลิกพะเลิม เหล้าฮ้ายเนี่ย กิ๋นปี๋ก็คือหยัง มันผาด นี่ มันผาด มันตัง ใผก็บ่ใค่นิยม ไว้กิ๋นได้อย่างเดียว ไว้แก๋ง ใผบ่ใค่นิยมชมชอบ ก็มีคุณประโยชน์ แม่ลูกน้อยก็เปิ้นเถิงเอาต้มก็ยังหื้อกิ๋น มันเป๋นกำก๋ายบ่ได้ เออ กำก๋ายเปิ้นว่าหื้อกั๋น มันว่าเต็มได้ เหล้าฮ้ายก็เปรียบเสมือนว่า อู้กั๋นวันนี้ แหม 10 ปี๋มันก็ยังจ๋ำอยู่ เล่าเปิ้น ว่าหื้อเปิ้น เกิดอาก๋านนินทา อันนินทากาเล เหมือนเทน้ำไม่ชอกช้ำ เหมือนเอามีดมากรีดหิน นี่ แม้แต่องค์พระปฏิมายังลาคิน มนุษย์โดนดินอย่างเรา ไหนเล่าเขาจะไม่เล่าขวัญเฮา มันแม่นก่อ อี่ป้ออี่แม่ พระพุทธเจ้า พระปฏิมาบ้านไหนเมืองไหนก็มีหมด บ้านกิ่วก็มี บ้านกาดก็มี บ้านหม่อนเขาแก้วก็มี นี่ บ้านตังเสริมงามก็มี เปิ้นมีพระพุทธรูปหมด บางคนไปไหว้ไปสา บ่เกยมาวัดประเทศแต่ โอ้ ไหว้สาพระเจ้า พระเจ้าบ้านเฮานี่งามนะ เนี่ย เออ รูปร่างลักษณะ ต๋าตก มืองาม มาหันพระเจ้าบ้านเปิ้นเต๊อะ ลางต๋นลางองค์คอเงี่ยงเหีย เนี่ย ลางพ่องต๋าตกไก๋เหีย ลางพ่องกั๋นหน้าสวกเหีย พระเจ้า เนี่ย ป้อมเนี่ยยังหื้อสักอย่างอะ นั่งหันปากกำปาก สารูปปิมพระเจ้า เล่าขวัญเปิ้นเนี่ยคนเฮา ถ้าเล่าขวัญพระเจ้า เล่าขวัญสารูปปิมพระ ป้อมว่าลูก มันปฏิมาอยู่หั้น แล้วถ้าไปเล่าขวัญคนอย่างเดียวกั๋น มันจะได้กิ๋นปี๋แต่ เจ็บใจ๋เป๋นปี๋ 2 ปี๋ 10 ปี๋ 20 ปี๋ ว่าได้สิมันดี โอ้ มันขวัญหมอนี่มันจะดีไปไหนๆ เล่ากั๋นเด้อ ก็จะฮอดไปเล่าขวัญหมอนั่น โอ้ ไปเติกหลังเปิ้นเล่า ฮู้ว่าเป๋นอย่างนั้น ป้าแก้วไปเล่าขวัญป้าไข นี่นะ ป้าไขไปเล่าขวัญป้าคำ นี่นะ โอ้ นั่งเอาหลังต๋ามกั๋น ฮู้ว่าเป๋นเปิ้นเล่าขวัญ โอ้ อย่างนี้เฒ่าปานอี้เหม็นขี้แห้อยู่ อย่า ธัมโมสังโฆ เล่าหา มันเหม็นเต็มทีกะ เห็นบ่ อย่ามาว่ากั๋นเตี้ย ล้ำฮ้ายล้ำเหลือ อย่า โอ้ ตั้งแต่มาก็บ่ใค่ใก้ใค่ก๋ายแล้ว มันว่าเฮาอะ มันเล่าขวัญเฮาอะ มันจับใส่โมง มันจับ เนี่ย ย่อมจะเกิดความพิพาทบาดหมางกั๋น เล่าฮ้ายเถิงบ่ดี เอาเข้า เอาเข้ารุนแรง ว่ากั๋นนักเข้านักเข้า มันบ่มีตี้สิ้นสุด อี่ป้ออี่แม่ คนเฮาน่ะ ว่าหื้อกั๋นบ่มีตี้สิ้นสุด เพราะต่างคนต่างจะเอาชนะ ต่างคนต่างอยากจะอยู่เหนือเกม เอากั๋นขึ้นบ้านแก แกบ่ได้ไปกำนัน กำนันขึ้นไปโฮงพักโดนปรับ จ๋ำกั๋นเต้าต๋าย จังกั๋นปากเข้ากั๋น กุ้มไปเผาผีไปแล้ว กุ้มไปไกลมันแต๊ เนี่ย มันชอบ เนี่ย 10 ปี๋ 20 ปี๋น่ะ เหล้าดีกิ๋นกล้วย กล้วยมันของมีประโยชน์โล ยื่นหื้อกั๋นปั๋นหื้อกั๋น ไปไหนเปิ้นยังฮ้อยขายมันซ้ำ ไปแอ่วหากั๋นก็ยังเอาไปยื่นไปปั๋นกั๋นได้ กล้วยสุกกล้วยดิบ ดิบก็ไว้เผื่อเหิม เหิมก็ไว้เผื่อสุก ดิบ ใผกิ๋นดิบ บ่ฮ้องก็แก๋งน่ะ แก๋งกล้วย หลายตี้หันมี แล้วฮ้องก็เอามาสาบน่ะ เอามาเป๋นกล้วยกระซิบ กิ๋นแล้วมันก็อิ่มต๊อง มีปิ๊ด มีไหม มีไฟแก้ไฟ ละอ่อนเกิดใหม่สมัยก่อนแม่นก่อ อี่ป้ออี่แม่ เกิดมาบ่ไฟมันได้กิ๋นกล้วย อ่ะ รุ่นนี้ ยกมือขึ้น ลูก ไอ้เขยยกมือให้วิทยุนะ ยายแก้วถ้าจะกั้งยกสองข้างเกินเลยนะ ยายแก้วกั้ง อันนี้ยายน้อยก็กั้งยกสองข้างเลยนะ ยายน้อยต๋าโถก กั้งยกมือสองข้าง ก็ขิงยกมือ ก็ยกมือในวิทยุอย่า กั้ง เกิดมาไผมันได้กิ๋นกล้วยพ่อง ป้อกับแม่ ป้อหามาหื้อ แม่ก็ตากไว้ เออ สุกอย่างใดบ่สุก ร่อนอย่างใดบ่ร่อน เอาจ๋นปอเตี้ย หยิกจ๋นปอแล่น คุ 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 ใส่ถ้วย เกี้ยว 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 เอามาป้อนลูกป้อนเต้า กิ๋นเปียกก๊วย ก๊วยใหญ่เปียกก๊วย นี่ บ่ได้กิ๋นก๊วยกั๋วบ่ใหญ่ บ่ได้กิ๋นไข่กั๋วบ่ตุ้ยบ่ปี๋ ของดีเลือกอยู่ตี้ก๊วย สรรพคุณมีหั้นหมด ต้นก็ไว้แก๋ง กาบก็ไว้แป๋งสะตวง ใบก็ไว้ห่อขนม นี่ โอ้ สรรพคุณแน่นหนา เนี่ย เปิ้นว่าเล่าให้ ปี๋มันยังมาแก๋ง แต่กำว่าปี๋ตั๋วนี้ คือว่าปี๋แห่งความเจ็บปวด ปี๋แห่งก๋านฝังรอยกั๋น ไม่รู้จบ 10 ปี๋ 20 ปี๋ กูก็จ๋ำไว้เนี่ย แม่นก่อ อี่ป้ออี่แม่ เนี่ย เล่าให้ จะไปเล่า เปิ้นว่าจะไปเว้าใผบ่ดี จะไปตี๋ใผจ้า เออ ใค่ซัง ใค่แซ่ง ซ่างเถิด ใค่เสิด ใค่ซู ซ่างเขา อี่ห่า ใค่เบีย ใค่บ่น ทนเอา ใจ๋เฮาร่มเย็นเป๋นฟอ ไอ้โลก ออกหั้นหมด ปอฟัน ปอฟั่ง เออ ปอป๋า ปอเป๋อ อันนี้มาอู้เปื้อหื้ออี่ป้ออี่แม่บ่ใค่ละเหงานะ เวลาบ่าย 3 นี่มันเวลา ต๋ามันไปกั๋นดีกำแล้วนะ ฟัง เอา ก็มาอู้เปรียบเทียบเนาะ มาอู้เปรียบเทียบหื้อฟัง เนี่ย จะไปหื้อเปิ้นเล่าฮ้ายเล่าดี เล่ามันต้องเล่าหมดอะ คนเฮานะ อย่างตี้ว่าตะกี้พระเจ้านั่งบนแต้นศาลา นั่งบนแต้นวิหาร นั่งบนแต้นบนโบสถ์ บนแต้นแก้ว ก็ย่อมจักว่าหื้อเปิ้น กล่าวหื้อเปิ้นในความตี้ว่าไม่ดี บ่งามจะอั้น บ่งามจะอี้ คอยาวเหีย ตุ้ยเหีย ผอมเหีย เนี่ย ต๋าเหลือเหีย มันก็ย่อมจักมี เนี่ย อี่ป้ออี่แม่ ผ่านไป อันตี้สามไปแหม น้ำเย็นป๋าคอน น้ำฮ้อนป๋าหนี เล่าฮ้ายกิ๋นปี๋ เล่าดีกิ๋นก๊วย อะลิ่งคิงคอง จ้อนยังกู้ถ้วย เมื่อเฮาล้างถ้วย ยังฟัดตองกั๋นไปมา อันเนี้ย อี่ป้ออี่แม่ ถ้วยกับจ้อนยังฮู้ฟัดถูกต้องกั๋นไปมา นี่ เขี้ยวกับลิ้น อยู่ลืบบ่าฝา เออ อยู่ตวยกั๋นมาแต่เมินล่ะ เขี้ยวกับลิ้นนี่ หลอกเข้าหลอกออกหั้นน่ะ กิ๋นหยังกะเคี้ยว เคี้ยวหยังกะย่ำ ย่ำหยังกะลิ้นตวย ก๋นเนาะ ก๋นไปก๋นมาน่ะ เคี้ยวจิ๊นซ้ำไห้ จิ๊นเหนียวๆ หนังเหนียวๆ นะ ฟื้นไปกะเคี้ยวย่ำ เออ ฟื้นลิ้นดะมาตางเพชรกะเคี้ยวย่ำ ก๋านสไตล์ก๋านอู้อาจ๋ารย์เสน่ห์กะหลงบ่ตึงจะเอียดเน่อ ว่ากำเก่าถ่องแก้ถ่องแก๋นจะเอียด เออ เคี้ยวไปเคี้ยวมา ฟันกับลิ้นมันก็ยังอยู่ตวยกั๋นหั้น เด้งงับ เอาอีกแล้วเหรอ เฮ้ย เลือดติดเข่าน่ะ แดงปะลึง ก็กระแจ้งในใจ๋ ผาย โบม เนี่ย สุมาอี้ป้ออี่แม่นะ กำหมู่นี้มันอยู่ในใจ๋คนเนาะ มันจะกั้งในความฮู้ตั๋วน่ะ บางคนนะ ตำฮ้อ เนี่ย โอ้ มันขบใส่ลิ้น ขบใส่หนังฮิ้มปากแน่ เนี่ย กิ๋นกั๋นลำๆ ก๋ายเป๋นลำไปเลย แสบไปเลย เพราะหยังเฮามีสติ อันนี้มันเตือนเถิงสตินะ อี่ป้ออี่แม่ ตี้ว่าขบใส่ปากใส่ลิ้นนะ เตือนเถิงสติ กิ๋นหยังจะไปเฮ่งไปห้าว เคี้ยวล้ำไป กิ๋นของมีดูกมีดาวเป๋นก้าง ก็ยังจะไปข้างคอ ข้างขา ข้างแข้ง ข้างคอ ไปข้างหยังแข้งปู้น ข้างคอ ข้างหลืบ ของอันปู้น เคี้ยวหลืบก๋าง ของมีวิญญาณ เหมือนกับถ้วยกับจ้อนนี่ป้ออี่แม่ เหมือนปี้น้องร่วมตวยกั๋นเนี่ย เมื่อเฮาล้างถ้วยยังฟัดต้องกั๋นไปมา ปี้กับน้องร่วมต๊องปงขา ยังมีกำจ๋าผิดกั๋นโขดย่อ นี่ ซื้อจ้างเหลือขอสะเดาะหลักไม้ เธอเจ้าว่าตะกี้น่ะ อี่ป้อ ถ้วยกับจ้อนอยู่ตวยกั๋นโล เออ กิ๋นต้มงูสมัยนั้นก็กิ้งก้อง กิ้งก้อง หีบปุ๊บ โหบขึ้น สัว เอาอันจะจ้อนวาง ปั้นข้าวเข้าน้ำปาก ตักข้าวใส่ปากเนาะ วางใส่ในขันโตก กะล่องก้อง อันนี้ก็มาใส่ในถ้วย แก้งก้องก้องแก้ง หันก่อ ของหมู่นี้มันมีวิญญาณ มีสันฐาน ยังฟัดกั๋นไปมาถูกต้อง นี่ ปี้กับน้องซ้ำห้า อี่ป้ออี่แม่ บางคนปี้น้องร่วมต๊องตวยกั๋น ไม้ป้อง ไม้เล่มเดียวต่างป้อง ปี้ร่วมต๊อง ยังต่างจิตต่างใจ๋ เออ ขยมดีเปียบตุ๊เจ้า ลูกเต้าดีเปียบป้อแม่ นี่ ขยมตุ๊เจ้าจะ เปิ้นน่ะ พระตุ๊พระอยู่วัด เลือกได้หนึ่งต๋น นี่ เลือกนี้ได้หนึ่งต๋น ไม้ป้อง อันไม้เหล่าเดียวยังเลือกได้หนึ่งป้อง หนึ่งเล่ม เนี่ย ตุ๊พระอยู่วัดก็เลือกได้หนึ่งต๋นหนึ่งองค์เหมือนกั๋น เปื้อเอา จะหื้อตรงใจ๋เฮามันเป๋นไปบ่ได้ จะหื้อมันถูกใจ๋เฮาเหียหมดเป๋นไปบ่ได้ มันย่อมจะมีความตี้บ่ตรงสเปกกั๋น อนุโลม ปล่อยวาง หื้อจิตใจ๋กั๋นไป หื้ออภัยกั๋นไป ก๋านทานอะไรในโลกนี้ตั้งมากมาย ทานทรัพย์สิ่งของ ตานหยังก็จ่าง บ่เต้ากับตานอภัยตาน ตานในสิ่งนี้คือความกำหนดจิตใจ๋หื้อคนเฮามีความอบอุ่น มีความเมตต๋าต่อกั๋น มันก็จะโยงไปตี้ว่าน้ำเย็นปาค้อน น้ำฮ้อนปาหนี หันก่ออี่ป้ออี่แม่ ในหลักธรรมมันจะหนีจากสิ่งหมู่นี้นะ มันจะโยงไปโยงมา แต่ว่ากำสอนมันลึก มันแหลกออกไปตางไหน ปี้น้องร่วมต๊องปองขา ยังมีกำจ๋าผิดกั๋นขนยอ บางคนลูกสี่ลูกห้า ผิดกั๋นยามอยู่เป๋นคน ก็บ่ผิดกั๋น ป้อแม่เริ่มเฒ่าเริ่มแก่เริ่มต๋าย เริ่มเฒ่าเริ่มแก่ บ่มีใผดูแลลูกสี่ลูกห้า อย่ามาละหื้อข้าคนเดียว อย่ามาละหื้อเปิ้นคนเดียว มาละหื้อกูคนเดียว เลี้ยงแม่กับแม่ตวยกั๋นเหมือนหมด ป้อกับป้อตวยกั๋นเหมือนหมด บางคนก็ว่า โอ้ บ่ได้ลูกหล้า เนี่ย เลี้ยงหอเลี้ยงเฮียน สมบัติพัสถาน ไฮ่นาสาโท โอ้มเป้า เก๊าไม้เก๊าใด ปลูกหน่วยใด แว่นใด ก็เป๋นของมึงหมด เนี่ย มึงเลี้ยงก็จ๋ำเป๋นดูแลก่ะ ก็ป้อกับแม่เปิ้นเลี้ยงมาแต่เมิน เปิ้นย่ำคิดลูกสี่ห้าคน บางคนยู้ยำหื้อกั๋น นี่ ผลักดันหื้อกั๋น ยู้หื้อกั๋น บ่อยากจะดูแล ผิดกั๋นยามตี้ป้อแม่เฒ่าแล้วนะ ป่วยแก่มา บ่สบายมาซะแม่ จะไปจ๋า โอ้ย ปี้ แม่อยู่โฮงบาลเน่อ ป้ออยู่โฮงบาลเน่อ เปิ้นมาเฝ้าได้สองสามคืนแล้ว มาเปลี่ยนสักต๋อนเต๊อะ เปลี่ยนสักวันเต๊อะ เปิ้นขอปิ๊กบ้านไปซักผ้าซักครัวก่อน หมูหมูหมาหมา ผักไฮ่ผักสวนเปิ้น ผัวมันก็ก๋านเข้าออกบ้านเจ๊าเข้าบ้านค่ำ มันก็บ่ได้ฮอด เปิ้นก็ปิ๊กไปสักกำ มาเปลี่ยน เปิ้นฮ้อมแย้มแย้มเนี่ย กูก็บ่มีเวลา ก๋านกูก็แน่นหนาเนาะ โอ้ ก็เลี้ยงหอเลี้ยงเฮียนก็ดูแลเปิ้นก่ะ เนี่ย นั่น นั่น บ่กึ๊ดตี้ป้อแม่เลี้ยงมา เปิ้นบ่ทวงบุญคุณสักกำ ข้าวปันใดเปิ้นบ่กำใส่ปาก ตั๋วกิ๋นจะได้เหรอ เกิดมา มันจะว่าย่างได้เหรอ ปากได้แป๊วๆ เหรอ ฟั่นขี้สักขี้ปี๋ นั่น อุ้มอาบน้ำ อุ้มอาบหนองได้สักเต๊อะ ป้อ ปี้กับน้อง น้องลาเขไปผลัดเปลี่ยนเลี่ยนมือบ่ได้ เนี่ย ขัดเขินขัดขวาง จ่มแจ้งว่าสะปะ ผัวกระเดียดตวยเมียเนี่ย โอ้ มันไปป่อยมาหั้น เนี่ย ล้อมสบายนักๆ ก็มาบอก โน้ ล้อมสบายนักๆ ก่อน อี่ป้ออี่แม่ เนาะ เอาเฉพาะอันสายซุกปักซุกดัง ออกกัก ออกกักเนี่ย ไปก็ไปหั้งกับตี๋นกับมือใหญ่ แม่ ปันหอมปันหายเด้อ เพื่อนมาเต๊อะ อีหล่ะ อันลูกมาอู้มาจ๋าเต๊อะ มาอยู่บ้านอยู่จองนะ เถิงใค่หากเต๊อะ ทำจะอั้นน่ะ อันไหนว่าฮักว่าหมายเป๋นไปบ่ได้ เนี่ย ปี้น้องยังผิดกั๋น ยังบ่ถูกต้องกั๋น ยามต๋ายสมัยผิดกั๋น สมบัติพัสถาน ถ้าป้อแม่บ่ได้แบ่งหื้อสมัย นี่ก็กูใค่ได้ อันนั้นก็ของกู อันนี้ก็ของมึง อันใดบ่เต้ากั๋น ผิดกั๋น ปี้น้องดำลาแบ่งตี้แบ่งตาง แบ่งบ้านแบ่งจองกั๋น บ่ผ่อหน้าผ่อต๋ากั๋น จังกั๋น บอกหื้อลูกหื้อหลาน ถ้ากูต๋าย บ่ถ้าไปบอกมันเด้อ อี่นั่นนะ ลูกอี่นั่นนะ เนี่ย ถ้าอันแม่ อันมึงต๋าย ป้อมึงต๋าย บ่ถ้าไปบอกมันนะ ลูกอี่นั่นนะ เนี่ย คุ้มซอบ จังกั๋นตัดปี้ตัดน้องละ สูก็บ่ถ้าไปข้องแวะ ดู ค้างหื้อลูกหื้อหลานมันนะ อี่ป้ออี่แม่ ผิดพลาดผิดนี่กั๋น เนี่ย ปี้น้องผิดกั๋น ร่วมต๊องปองขา ยังมีกำจ๋าผิดกั๋นโขดย่อ จะไปโขด จะไปผิดกั๋น ปี้น้องผิดกั๋นเหมือนผ้าพันน้ำ อย่าตัดกำอันสิ้นเปลือง กำปี้ว่าแล้ว น้องจะไปเถียง ตัดความสิ้นเปลืองได้หยังพ่องเจ้าเนี่ย ไหนจ๋ำลากกั๋นเข้าป่าเหี่ยว อันนะ คนเฮาเกิดมาอายุ มันจะปอ 120 จะไปกึ๊ดนักกึ๊ดหนาว่าคนเฮาจะได้ดีเหลือกั๋น คนเฮามีเกิดมาปะกั๋น มีบุพกรรมอยู่แล้ว คนเฮามีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้มา มีกรรมเป๋นตี้ไป มีกรรมเป๋นตี้สิ้นสุด ถ้าเฮาบ่อโหสิกรรมหื้อกั๋น อยู่ตวยกั๋นได้ มันก็ย่อมมี ขนาดเฮาเป๋นตุ๊เจ้ายังมี ขอดกรรมไว้ก็มีก่ะ บางคนมันก็แฮงล้ำไป ว่าอะหยังก็เจ็บล้ำไป นี่ สำหรับปี้น้องตวยกั๋นน่ะ เอ้า ตุ๊เจ้า ไปฮักกับป้าคนนั้น ป้าคนนี้มันบ่ใจ้สน ได้หยังก็ไปหื้อกับป้าคนนั้น ทั้งๆ ตี้เฮาก็หื้อทุกอย่าง เต้ากั๋นด้วยกั๋นหมด แต่คนเฮาความพอหรือความอยากมันไม่เท่ากั๋น แม่นก่อ อี่ป้ออี่แม่ ป้อกับแม่ฮักลูกเต้าด้วยกั๋นหมด มีอะหยังปันหื้อลูกเต้าด้วยกั๋นหมดสองสามคน แต่ความโลภของคนน่ะ มันบ่เต้าเดียวกั๋น เปิ้นหื้อดีของเปิ้นตึกอะ ตั๋วยังว่าบ่ดี เปิ้นหื้อในของตี้มีค่า ก็ตั๋วยังว่าบ่มีค่า มันเยียะหื้อตั๋วเก่าเนี่ย เกิดความน้อยแหนงใจ๋ ละลานผิดไปเผียปี้เผียน้อง ผิดเผียลูกเผียหลาน ตัดบันกั๋น ล่ามลาเปลี่ยนเหียนามสกุลปู้นน่ะ แม่นก่อ อี่ป้ออี่แม่ มีก่อ เปลี่ยนเหียนามสกุลบางคน เอาเลย ป้อเดียวแม่เดียวกั๋น คนละนามสกุล จะว่านามสกุลตวยผัวนะ ลางเตื้อ ลูกป้อจายเนี่ยก่ะ ลูกป้อจาย มีสองสามอ้าย สามสี่จายอีก ได้นามสกุลร่วมเลย เปลี่ยนเลย เอี้ย ยังผิดจ๋าขดย่อเนี่ย ซื่อจ้างเหลือขอ สะเดาะหลักไม้ คือความเสียดาย เสียดายก๋าลเวลา ซื่อจ้างเหลือขอ ซื่อจ้างเหลือขอก็เปรียบเสมือนคนเฮาเนี่ย มีโอกาสได้ละหมด หาเงินซื้อละหมด มีละหมด มีสิ่งตี้ต้องก๋านละหมด สิ่งเล็กๆ น้อยๆ มองข้าม กึ๊ดว่าขี้จ้างได้ บ่ใจ้ขอก็ได้ก้า จ้างเนี่ยมันเถิงกั๋วขอ ใหญ่ปานใดก็จ้าง สิ่งมันเนี่ย เฮาจะไปมองข้ามในสิ่งตี้ว่ามันมีประโยชน์ก้า มันเป๋นหยังก้า ตะอี้บ่ได้ ซื่อจ้างตั๋วเป๋นล้าน ขออัน 30 40 มันซื่อใจ้ มันเป๋นไปบ่ได้คนเฮา มันต้องหื้อเพียบพร้อม มันต้องหื้อสมก้า สมกุล สมหุ่น สมฮ่าง จะไปเสียดายในสิ่งนั้น ก็เปรียบเสมือนว่าก๋านทำบุญ อี่ป้ออี่แม่ ก๋านทำบุญ บางคนเลือกทำบุญ ทำบุญ บุญสำเร็จได้กี่ตาง อันนี้โยงเข้าเถิงธรรมะนะ บุญสำเร็จได้กี่ตาง ถามกั๋นในนี้ก็ตอบได้ เพราะเป๋นวิทยุ เหมือนกับไปเตสน์ บุญสำเร็จด้วยกั๋นสามตาง นึ่ง ตาน สอง ศีล สาม ภาวนา บางคนก็จะเอาภาวนากั๋นเดียว อย่างเดียว บ่ไปวัด บ่ไป แม่จะภาวนา ภาวนาไหน ภาวนาไหน บ่ได้ฝึกจิตหรอก บ่ได้ฟังธรรมหรอก บ่ได้ขัดเกลาหรอก บ่ตานตุ๊เจ้าเนี่ย ออกข่าวตึงวัน ตะกี้ก็โดนยัดตังเจ๊โฮมละ ยัดยาบ้าซะมาสามเม็ดก่อน เออ สามโตนก่อน เอี้ย ตุ๊เจ้าต๋อนนั้นก็ตุ๊ออกข่าวละ กับสีกาละ เอี้ย กูบ่ตาน กูจะตานก็ เอี้ย อย่าคิดว่าตั๋วเฮาจะสะอาดบริสุทธิ์เหมือนกั๋นหมด มันไม่เป๋นไปไม่ได้ คนเฮา ก๋านขึ้นสวรรค์มันมีสามตางอย่างว่าติ เออ ก๋านเข้านิพพานมีสามตาง ตาน ศีล ภาวนา พ่องจะเน้นกับตางตาน เป๋นไปบ่ได้ พ่องก็จะฮักษาศีล ภาวนาก็บ่ยาก ตานก็บ่ยาก นี่ พ่องก็เอากับตานอย่างเดียว บ่เกยถือศีลภาวนา เปิ้นฮับศีลห้า ว่าพระอาจ๋ารย์เปิ้นไหว้พระฮับศีลเด้อ เอามือลงเหีย เป๋นพุทธก็เป๋น ตานก็ตาน แต่บ่เอาศีล เพราะว่าถือบ่ได้ กั๋วเป๋นบาป ในขณะที่เรานับถือ เราที่เราภาวนา เปิ้นฮ้องว่าภาวนา หรือว่าเฮาฮับมาเพื่อปฏิบัติในขณะนั้น ครบตึงห้าข้อ นั่งอยู่หั้นจุมปูมก๋างวิหาร เฮาก็บ่ไปฆ่าสัตว์ลง บ่ใจ้ว่านั่งฮับศีลตวยมดมาบีบ มีด มาต๋อมข้าวสารกูกา ไต่มาตวยดอกกา ซอยๆๆๆ สุมา ตี๋นเขาหย่ำยี่ๆ กะลิกกะลิก บ่ใจ้ว่าเอาเหล้าใส่ขันดอกมาตวยกิ๋นตวยกั๋นหั้น บ่ใจ้ นี่ บ่ใจ้จะผิดลูกผิดเมียไปนั่งตวยกั๋นจีบกั๋น อี้บ่ใจ้ มันก็ย่อมมีนัยยะ มีเวลาของมัน ศีลชั่วขณะในวันนั้น เฮาอาจจะบ่ผิดสักข้อก็ได้ แน่น เออ อานิสงส์ก๋านถือศีลก็ย่อมมีแล้ว อี่ป้ออี่แม่ อานิสงส์แห่งก๋านถือศีลมีหยัง มีเรื่องเล่าว่า มีเรื่องเล่าว่า มีเศรษฐี เศรษฐีมีเมียตวยกั๋นสองคน เมียหลวงกับเมียน้อย เมียหลวงกับเมียน้อย อยู่ตวยกั๋น มีความสุขอะ แต่พอดีเมียน้อยน่ะ ก็ยังว่ามาเป๋นเมียป้อเปิ้นเนาะ เมียตางป๋าย ก็อยู่ไปกับตั๋วก็สมฐานะของเก่า เปิ้นก็หื้อเงินหื้อทองใจ๊ เปิ้นก็เอาหยังหื้อ อยู่ตวยกั๋นมีความสุขอยู่ ก็บ่มีผิดมีเถียงกั๋น แต่ป้อเลี้ยงน่ะก็ต้องฮักแม่เลี้ยง แม่เลี้ยงเก่า ต้องฮักแม่เลี้ยงคนเก่าหื้อนัก เพราะว่าสมบัติหามาตวยกั๋น เขาเรียกว่าเงินกงสี พอดีมีบ้านหลังหั้นแหมหลัง ตุ๊ก อนาถา หาเจ๊ากิ๋นแลงเนี่ย เออ งมปูงมป๋าขายของ เมียก็ไปวัดไปวาตึงวันอะ ผัวก็จ่ม โอ้ แม่ผ้าขาวไปวัด ธัมโมสังโฆ ปิ๊กมาวันสองวัน ผูกกั๋นแซะไปซ่อนมา ไปตื๊ดโคตื๊ดแคนานี่นาแล้งอะเมาะ โอ้ ป้อเมืองมันเรื่องของเป๋นปกติเรื่องชีพ ตุ๊ลุงเปิ้นก็ตึงสอนลูก ว่าควรงดเว้น บางวันเฮาเว้นได้ก็ต๋ามมันน่ะก้า ข้ายังฮู้จักศีลจักธรรม สูเนี่ยก้า เฒ่ามาปานอี้อะ 40 50 ละ บ่มีลูกมีหลานละ มาเข้าวัดเข้าวาอายเปิ้นก้า เปิ้นก็เล่าเนาะ แหมกี่ปี๋จะได้กิ๋นเงินเดือนคนเฒ่าละ ผู้นี้มันเป๋นคนหล่ออยู่โล เถิงเฒ่ามันก็สามารถอยู่ หน้าต๋าดีอยู่ เพราะว่าถือศีลเนี่ยมันดี เนี่ย ถือศีลนี่มันดี เข้าวัดเข้าวา มันจะมีสมบัติ ฟังตุ๊เจ้าสรุปศีลหั้นน่ะ สีเลนะ สุคะติง ยันติ เอ่อ ศีลปาไปเถิงความสุข สีเลนะ โภคะสัมปทา เนี่ย ศีลเนี่ยเป๋นโภคทรัพย์ สีเลนะ นิพพุติง ยันติ ก็คือศีลปาไปเถิงจั้นนิพพานปู้น เออ ต้องฮับศีลนะ เออ ตุ๊เจ้าก็เลยฝากกำมาว่า เออ แม่ออกปาผัวมาพ่องเด้อ มาวัดมาวานะ มาก้าตั๋วก็ได้บุญก้าตั๋ว ปอออกนะ เฮาก็หันกั๋นมาตะเมินเนาะ โอ้ จะว่าซิวก็ซิว จะหมายข้ามบวชก็ขึ้นล่องต้องเตียวตวยกั๋นอยู่ โอ้ ข้าเข้าเถิงตางธรรมละ สิ่งตี้ไหนข้าก็ฮู้มาพ่องละ เอาป้อเสี่ยวมาได้พ่องเด้อ โอ้ อิดนะตุ๊ลุง ตุ๊ลุงตุ๊ป้อฮ้อง อันฮ้องมันเต้าเดียวกับผัว โอ้ อิดแต๊นะ เขมาวันมา เออ เขมาคืนใดว่าข้าจะอันมีสมบัติหื้อเด้อ วันพูก อี้เหรอ ตุ๊ลุงน่ะวางแผนนะ แม่เสี่ยวบอกว่า เอ๊ะ แม่ออกเสี่ยวบอกว่าตุ๊ลุงจะเอาสมบัติหื้อ ฮะ ตุ๊ลุงเอาสมบัติหื้อวะ เจ้า เออ เจ้าว่ะ ครับ เออ ครับว่ะ เจริญพร แม่นแล้ว สาธุ อี้เหรอ ตุ๊เจ้านะ กั๋งไปตวย เออ จะอันแต้มพูกเจ้าจะบอกมันมาครับ มานะ มา เจ้าจะเอาครับ มา อี้เหรอ มาจะเปิ้มันมา อี้เหรอ ผัวก็ไปอู้เถิงเมีย เมียก็อู้เถิงผัว ปิ๊กไปบ้าน โจ้ ตุ๊เสี่ยวตั๋วนั้นนะ เปิ้นหื้อไปแอ่วหาพ่อง เปิ้นจะเอาหยังหื้อ โอ้ย ไป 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 ตุ๊เจ้าสบาย มันขี้ข้านนะกะ อี้เหรอ หนีไปบวช ขี้ข้านเยียะไฮ่เยียะนา อ๋อ ขี้ข้านเยียะสวนเยียะไฮ่ อี้เหรอ โอ้ ไปว่าจะอั้น บาปเปิ้นตัดสวะกิเลสละหมดอะ อี้เหรอ ก็ตัดอาสวะกิเลส เข้าไปอยู่วัดอยู่วา มันไปว่าจะอั้น เปิ้นเข้าเถิงศีลเถิงธรรม บ่ดีว่า บ่ติเตียนผู้มีศีล บาป ต๋ายไปหนอน ตั๋วเต้านิ้วก้อยนิ้วก้อยนี่ ขนเล็กขนต๊องนะ ไต่หิ้มปากมึงนะ เข้าฮูดังหลอดออกปาก เข้าปากหลอดฮูดัง ฮะ แต๊กะ อี้เหรอ เมียก็จุผัว มันใจ้จะอั้นจะอี้ ตุ๊ลุงมันจะเอาสมบัติหื้อนะ ฮะ แต๊กะแม่มึง อี้เหรอ ถ้าแต๊ข้าเถิงจะไป ตุ๊ลุงแต่ก่อนมันรวยลูก มันลูกผัวเลี้ยง ข้านี่ลูกคนตุ๊ก แต่เปิ้นคบเฮาบ่ได้ อี้เหรอ ไปเอา ไปเอา เอ็มลังเอาสร้อยฮากะ อี้เหรอ มลังเอาแหวนเฮากะ เอี้ย ไปกะ ก๋ำขันดอกไป ไปหาตุ๊เจ้า ตุ๊เจ้าก็ เมียไปกั๋นนั่งปังข้างหั้น อันตุ๊เสี่ยว เนี่ย ตุ๊ลุงเสี่ยว อี้เหรอ เนี่ย หยัง ปอออกเฮ้ย เข้าวัดเข้าวาพ่องเน่อ โอ้ มันมีเวลานะ อี้เหรอ ก๋านงานอะไรสะปะนะ มันเหมือนกั๋น คนไปในกับไปนอก คนไปในนี่มันหากิ๋นกับลูกเปิ้นเมียเปิ้น อย่าไปว่าจะนั้น อี้เหรอ บิณฑบาตมันก็เป๋นกิจของสงฆ์ เออ เนาะ ก๋านทำวัตรสวดมนต์สูก็ยังเยียะบ่ได้ เออ เนาะ เนี่ย ละข้า ข้าเนี่ย เนี่ย เหมือนข้าใส่ตุ๊เจ้า ข้าเนี่ยมันธรรมดา หากิ๋นเหรอ วันนี้ก็มาส่งตุ๊ลุงนี่ก็หาเยียะบ่ตันก็ยังว่าน่ะ แต่ว่าไปช้อนมา ไปอันต้อนแหมา วันเนี้ย เก๋งป๋ามาส่งตุ๊ลุงนี่ อนุโมทนาเน่อ ปอน อ่ะ เอาปอนน่ะปุ๊บ ก็ได้ยินน่ะ เมียข้าว่าจะเอาหยังหื้อปอนนี่ ก้าปอนนี่บ่ใค่ได้อ่ะ จะเอาหยัง จะเอาสมบัติ สมบัติได้ก็อาตมาภาพจะหื้อเนาะ ว่าเน่อ ตุ๊เจ้าก็ว่าตะกี้ก็เตรียมกำสรุปศีลน่ะนะ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา เนี่ย สีเลนะนิพพุติงยันติ ตัสมา อิโสทะเย อีกอะ ก็เนาะตุ๊ลุงสมบัตินี่เนาะ ก็เนี่ย ศีลห้าข้อเนี่ย ถ้าสูศีลถือศีลห้าข้อได้ สมบัติจะหลั่งไหลเข้ามาหาสูนะ ทุกอย่างจะไหลเข้ามาหมด บ่มี บ่มี บ่เจื้อ เมียข้ามาแต่เมินยังหากิ๋นเต้าเก่าตะวัน กำหาร่ำหารวยเนาะ เอี้ย ปนร่ำปนส่งลูกเข้าโรงร่ำโรงเรียนก็เต้าเก่า หาร่ำหารวยเนาะ มีแต่ตุ๊กข์ มีแต่เสี้ยงอะ เสี้ยงกับหยัง ก็มาเสี้ยงกับส่งข้าวตุ๊ลุงเนี่ยก่ะ เอี้ย โอ้ อย่าไปว่าจะอั้น แต่ว่ามันก็มาส่งมาม่าแล้วสองซอง ปลากระป๋องแอมแอนนี่ ซื้อนะ เอี้ย ตังค์นี่ได้จากไหน ข้านี่หามา เอี้ยเหรอ เออ ตุ๊เจ้าก็ปอ ปอ ปอ ย่างปอเอา เยียะต๋ามใจ๋ เยียะต๋ามใจ๋ คนใดถือศีลได้ จะร่ำจะรวย จะมีเงิน จะมีทอง อั้นกะ ถ้าจะอั้นแต๊ โอ้ อ้าว ว่ามาเหรอ ปาณาห้ามฆ่าสัตว์ อ๋อ ข้อนี้ผมฮับ เพราะก็ยังหากิ๋นอยู่ อทินนาห้ามลักทรัพย์ เออ ข้อนี้ก็บ่ฮับเตี้ย อี้เหรอ เพราะว่าหยัง เตี้ยไปซอดปูซอดป๋า ไปเซาะต๋ามต้งต๋ามนา หันฟิกหันเขียเปิ้น เอามันหน่วยดีหน่วยงามกะหยิบใส่ถุงพ่อง ใส่ถุงเสี้ย ถุงเตียวพ่อง อี้เหรอ เก็บฟิกใส่ถุงเตียวระวังนะ อี้เหรอ มันหยังตุ๊ลุง ฮ้อนนะกะ อ้าว อ้าว เอาก็ต๋ามใจ๋ละ ข้อตี้สามแล้ว อ้าว ว่าจะได้ กาเมห้ามไปนอนตวยลูกเปิ้นเมียเปิ้นตี้เปิ้นเพิงใจ๋ เปิ้นมีกู้มีจิมแล้ว ตั้งแต่ผัวมันก็ลักจะอ้าปากว่า เมียมันตึงส่ายเหียก็ละหยุด ข้อนี้สูต้องฮับ เยียะ ข้อนี้สูต้องฮับ ถ้าสูบ่ฮับ เจ็บ จะนอกอกนอกใจ๋ข้ากา อี้เนาะ อ้าว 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 ฮับก็ได้ตุ๊ลุง ข้อนี้เมียบังคับเกิน อี้เนาะ ข้อตี้สี่ ห้ามอะหยังแหม ข้อตี้ห้า ฮู้หมด ห้ามดื่มสุราเมรัยก็บ่ฮับ นี่ อทินนากาเมมุสา ห้ามขี้จุ๊ก็บ่ฮับ ฮับข้อเดียวกับข้อศีล ม่อนนั้นเมียก็ โอ้ ป้อมึงเอ๋ย เดี๋ยวนี้จะได้เนี่ย นั่นนะ ลูกก็โทรมา ว่าจะขออี่ป้ออี่แม่เนี่ยจ้วยสักกำ เดี๋ยวมันไปลงทุนธุรกิจใหม่ก็ได้เงินได้ทองสักก้อน เฮาจะไปกู้ตี้ไหนฮะ ธ.ก.ส. เดี๋ยวเปิ้นก็ปิดแล้วเด้อ เดี๋ยวนี้เปิ้นเมียขนาดต๋าย เปิ้นยังบ่หื้อสมาชิก อี้เนาะ เออ เงินสมาคมสมาแคมนี่ก็จะมีแล้วก็ เดี๋ยวนี้เฮาไปยืมป้อเลี้ยงไป เนี่ย ป้อเลี้ยงไหน ป้อเลี้ยงปุ้นน่ะ เปิ้นมีเมียสองคนกั๋นนะ บ้านหันหลัง เมียเปิ้นสองคน ใจ๋ดีตึงสามอะ เนี่ย ไปเต๊อะ ไปหาเปิ้นเต๊อะ เนี่ย เอา มีหยังเนี่ยก็เอาไฮ่ เอานา เอาบ้าน เอาจองไปกะลันไว้ ผัวมันก็ไปนี่ เออ อันเป๋นหยังนะ เปียลูกเปียเต้า คนเฮานี่ลูกมันฮักโลก ฮักลูกฮักเต้าก็จ๋ำเป๋นไปก็ เออ ไปหาป้อเลี้ยง ป้อเลี้ยง ป้อเลี้ยง ป้อเลี้ยงไหนก็ได้ มันอยู่ ฮ้องหาแม่เลี้ยงคนเก่า แม่เลี้ยงคนเก่าก็ดักแซ็บ โอ้ เปิ้นปากั๋นไปไหนบ่ฮู้ เหลือกั๋นแม่เลี้ยงคนน้อย เมียน้อยเปิ้นอยู่บ้าน อ้าว ก็เลย ย่างๆ อย่าอันเนี้ยนั่นนะ เออ ย่างๆ ย่างๆ นี่เหรอ มีธุระหยังกับป้อเลี้ยง อ๋อ พอดีจะมาถามเรื่องนั้นเรื่องนี้ อ๋อ จะมากู้เงินกู้ทอง บ่เป๋นหยังวะ เข้ามาอู้กับข้าก็ได้เหรอ นี่เหรอ เขาจะมาอู้กับข้าก็ได้เหรอ เอ โอ้ อันอยู่ตางอู้เนาะแม่เลี้ยง อัน เพราะว่าป้อเลี้ยงมันอยู่ เดี๋ยวเปิ้นจะว่าเป๋นขโมยจ้วยลัก เออ ลักขึ้นหอขึ้นเฮียน ย่องขึ้นหอขึ้นเฮียน ใผก็บ่อยู่ อยู่กับแม่เลี้ยง เออ มันเป๋นหยังน่ะ มันเป๋นหยังน่ะ ขึ้นมาเลย ขึ้นมาเลย เสียเซิน อันว่าแต่ว่าดี อันอู้ไปมา จะหื้อกู้ จะหื้อครับ อันแม่เลี้ยงก็ว่าจะกู้บ่กู้น่ะ อันนะ แม่เลี้ยงมีความตุ๊กใจ๋นี่ยัง คือตั้งแต่อยู่กับป้อเลี้ยงมาเนี่ย อะหยังก็มีหมด สมบัติหยังก็มีหมด เปิ้นหื้อหมดทุกอย่าง จะกิ๋นหยัง จะเอาหยัง แต่ตึงวันเนี่ย เปิ้นยังว่านะ เฮามาเป๋นเมียน้อยเปิ้นเนาะ เอียะเหรอ โอ้ ขายไปติ๊กๆ ล่ะ โอ้ เปิ้นตั้งแต่เดือนสองเดือนมาหาเฮาเนี่ย แต่ตั้งแต่ก็บ่มาเหียเลย เอียะ เออ แม่เลี้ยงก็ง่อมอยู่คนเดียว อันบ่าแต่บ่าดี เฮามาเป๋นผัวแม่เลี้ยงหื้อบ่ เอโล มานอนตวยแม่เลี้ยงนี่ แล้วเฮามาวางแผนกั๋น ถ้าว่าสูใค่ร่ำใค่รวยนะ บอก เฮาวางแผนกั๋น วางยาหย่าแม่เลี้ยงนั้น กับผัวมันนะ วางยาเลย เฮาก็จะได้สมบัติของมัน นี่ละ ถ้าจะอั้น แล้วเลียล่มในหนองทองจะไปไหน เอียะ โอ้ บ่ได้ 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 อันแม่เลี้ยงเหย ข้านี่ไปฮักษาศีลกับตุ๊ลุง เปิ้นขอได้หมด ปาณาบ่หื้อฆ่าสัตว์ เนี่ย บ่หื้อไปผิดลูกผิดเมียเปิ้น ข้าก็ฮับหมดละ เอียะ โอ้ ไปจ้างหยัง ป้อออก เออ ป้อออกว่ะ เลี้ยง เอิ้นละ อันเซล ป้อเซล ป้ออันไหน อันนี้ อีโล เจียดเต๊อะนา ถ้าสูใค่ได้เงินใค่ได้ทอง สูก็มีลูกมีเมียก็ละเมียมาหื้อกะ นี่ ไปเอาหยังอีตะมานมาอยู่กับแม่เลี้ยงเต๊อะ มาจ้วยวางแผนกั๋นเต๊อะ อีน่ะ จะฆ่า เอาเปิ้น เอาเข้า กว่าจะเต๊กเปิ้นละ ก่อนจะเม็กจะเต๊กเปิ้นจะเอาป้อเลี้ยง จะเอาบ้านน้อง อันนั้นนะ เอาเข้า หมอนั่นกำลังกะเก๊กล่นหนีกะ วิดห้ำตั๋วแล้วของเปิ้นโล วิดเอาหน้าต่าง ลึบตึบตับ เอียะ ไปจ๋นใส่ป้อเลี้ยงปางประตู๋บ้านเปิ้น จ๋นตักแงตักหงาย โอ้ อะหยังจะได้นี่ฮะ ขึ้นมาหยังบ้านป้อเลี้ยง มาลักเอาลักของหยัง เออ บ่ใจ้ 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 เอ๊ะ พอดีอันแม่เลี้ยง อันแม่เลี้ยงคนน้อยนั่น เปิ้นจะเอาจวนข้าหลับนอนตวยนี่ เอียะ แล้วเปิ้นก็จะอันวางแผน นี่จะหื้อข้าเนี่ยมาเป๋นผัว แล้วก็หื้อฆ่าป้อเลี้ยงกับแม่เลี้ยงเนี่ย ฮะ มันว่าแต๊ก้า อีตะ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  ขึ้นไปสั่นยงๆ เนี่ยนั่นนะ ข้าได้ยินเต็มสองหู สูกึ๊ดจะอี้ก้า อีหละ เอามาเลี้ยงเป๋นเมียน้อยเมียป๋ายนี่เป๋นว่าบ่ดี คนจะอี้นี่ อยู่ไปต่อไปนี่มันได้เป๋นฟีดเป๋นไฟต่อบ้านต่อเฮือนข้าลูด ไป เอาตังใดก็ไป อีโล ออกจากบ้านข้าไปเดี๋ยวนี้ อีโล อันนั้นก็ฮ้องนายนี่คนนี้เข้ามาว่า โอ้ มานี่ โอ้ มึงก็เป๋นคนดีคนดัก โอ้ ผมนี่ก็เข้าวัดเข้าวา อีโล อ้างกะ กำนั้นนะ อ้างกะ เข้าวัดเข้าวาตึงวัน อีโล ไปฮักษาศีลกับตุ๊ลุง อีโล เปิ้นหื้อถือศีลห้าข้อ อันเก่ากับผมนี่ก็หาบไว้เหียข้อ อีโล หาบ อีนะ เปิ้นว่านะ ถือไว้เหียข้อ ข้อกาเมน่ะ เปิ้นจะมาเนี่ย บ่ดีบ่ร้ายกับข้า ฮ้ายกั๋นโลดนะกะ อีโล โอ้ มึงก็เป๋นคนดีคนดัก อันเป๋นหยัง ป้อเลี้ยงจะป๋งอันเงินหื้อมึงไปใจ๊ เอ้า เอาไป 50,000 บาท เอาไป 50,000 เนี่ย เถาะ มึงจะเป๋นคนดี มีศีลมีธรรม เออ มีหยังมาจะอี้กาคนเฮา เออ เนี่ย สังคมจะอยู่ได้เพราะมีศีล เอ้า ไปตางใดก็ไป แต่หมอน่ะโอดเงินหล่นก่ะ หล่นไปหังบ้าน ตุ๊บ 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 อิด ฮูฮา ฮูฮา อู้กับเมียมัน หยัง ป้อมึง หยัง เป๋นหยังต๋ามเนี่ย อิด สาวโทซา ฮูฮา ฮูฮา เป๋นหยัง เปิ้นไล่บุบไล่ฆ่ากะ เป๋นหยังมา หมาไล่กะ โอ้ บ่ใจ้แม่มึงเหย ข้าดีใจ๋ เดี๋ยวนี้เงินนี่เฮาบ่ได้กู้ได้เก้อละ เนี่ยหยัง กั๋นย้อนถือศีลข้อตี้สูบอกข้าหื้อฮักษาน่ะกะ ศีลห้าข้อได้ข้อสามน่ะกะ ได้เงินมานี่ 50,000 เปิ้นหื้อบ่ได้นี่ เอ้ โอ้ เนี่ยข้าตึงว่าแล้ว ถ้าฮักษาตึงห้าข้อ มึงจะได้หำเป๋นหลายแสนนั่นนี่ เอ็นลูก อันนี้เป๋นนิทานคติสอนใจ๋ อก เราเวลาจะล่ำกับอี่ป้อแม่อู้กั๋นมาจ้องๆ อ๋อ ดูพอ 51 นาทีแล้วเนาะ เนี่ย เออ เลยกั๋นเนี่ย เปิ้นว่านะ ซื้อจ้างแต่ขอสะเดาะหลักไม้ จะไปหื้อเหลือเหีย จะไปเสียดายในก๋านทำบุญทำตาน นี่ วกเข้ามาตางนี้ จะไปเสียดายเรื่องก๋านทำบุญทำตาน ตานตางใดก็ย่อมจักได้หมด ถือศีลก็ได้สามตาง หื้อมันครบตึงสามตาง อี่ป้อแม่จะไปกิ๋นตางเดียว ย่อมสำเร็จได้ อันนี้เรียกว่า โอ้ เวลาใก้จะหมด เดี๋ยวซ้ำหากำหื้ออี่ป้อแม่ แล้วก็จะเปิดสายเนาะ แต่วันนี้อู้เรื่องบั้งตี้สี่ตี้ห้าเนาะ น้ำเย็นป๋าค้อน น้ำฮ้อนป๋าหนี เหล้าฮ้ายกิ๋นปี๋ เหล้าดีกิ๋นก๋วย อะลิ่งคิงคอง จ้อนยัง จ้อนยองกู้ถ้วย เมื่อเฮาล้างส้วย ฟัดต้องไปมา ปี้กับน้องร่วมต้องปองขา ยังมีกำจ๋าผิดกั๋นโขดหย่อ ซื้อจ้างมาขอสะเดาะหลักไม้ อ้าว โอกาสวันนี้ได้ชั่วโมงพอดี อี่ป้ออี่แม่ โอ้ เวลาจะหมดแล้วนะ เอาเปิดสายหน้าไมค์ก็ได้เนาะ สรุปได้ว่า น้ำเย็นน้ำฮ้อน นี่หมายถึงความเมตตากรุณา เหล้านี่สิ่งตี้บ่ดี ย่อมจะเป๋นผิดอกผิดใจ๋กั๋นไปเป๋น 10 ปี๋ 20 ปี๋ อะลิ่งคิงคอง จ้อนยองกู้ถ้วย ก็คือปี้กับน้อง ย่อมจะถูกต้องวิญญาผิดกั๋น ก็ย่อมปลงอภัยหื้อกั๋น เนี่ย คือจ้างเรียกขอคือองค์ศีล เจริญพรโยมยายสมบูรณ์ เจ้า ไหว้สาเจ้าก็ สาธุโยมแม่ เออ เหมาะดีเนาะ นี่อะ ฮะ เหมาะกับบทนี่เหมาะ เออ มันก็ว่ามันหลายบทไอ้แม่ มันก็ม่วนกู้บทอะก่ะ มันมีนิทานหื้อฟังได้ก่ะวันนี้ เออ แต่คนเฮาแต่มันบ่แต่อันนี้กั๋นเนาะ แม่นนะ ไอ้แม่ กั๋นกระจ่างเต๊อะ แม่นนะ เนี่ย เปิ้นว่าก๋านฮักษาศีลเนี่ย ซึ่งจะหาตางเดียว ตานก็หื้อตาน ฮักษาศีลก็หื้อฮักษา แล้วภาวนาก็ย่อมจะมีในใจ๋ จะไปว่า โอ้ ข้าตานตึงวันน่ะ มีเงินตานตั้งแต่หนุ่มแถวเฒ่า ตั๋วไปกึ๊ดว่ามันจะเต็มบุญ มันเต็มนะ สาธุนะ อีแม่นะ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ เจริญพรโยมยายน้อย เออ โอ้ เจ้าก็ฮ้องหาแหละ ก็กั๋วง่อมก็ฮ้องหาพ่องอ้าก้า ง่อมมา มาเดินง่อมมานอนฟังอยู่นี่ เอ้ย ก็นั่นก็อู้แถมไปหน่อย กางโคก กางโคกมันนี่ ลาวเปิ้นเขยกมือตะกี้ ลักยกมือคนเดียวในวิทยุฮะก้า เออ ลักเนี่ย กางโคก กางโคกนี่ เอ้ย นั่นนี่แม่ เอาวิทยุเปิ้นเปลี่ยน กระดูกมันนั่น ล้มมันชนน่ะ ตาเพิ่น เออ มันตึงอันแม่ คนเฮาเฒ่ามาแล้วนะ ว่าไผว่าเปิ้นว่าตั๋ว อีแม่ไปอันเฒ่าก่อน อีแม่ก็เป๋นก่อน แหมเหมือนมัน แม่ให้คนเดียวนี่ เออ แหมเหมือนเฮาเฒ่า เฮาก็จะอันน่ะ เฮาก็ตึงจะตวยโกนไปน่ะ อีแม่บ่ได้ไปกึ๊ดหยังนักเด้อ บ่กึ๊ดหยัง เออ นั่นน่ะ นั่นน่ะ อีแม่ ชีวิตคนเฮามันย่อมเป๋นจะอั้นนะ เกิดแก่เจ็บต๋าย มันเหลือแหมต๋ายอันเนาะ เจ็บ อันนี้เฮาก็ขนาดตันเฒ่าแต่เปาะ เข้าโรงพยาบาลละสองรอบนะ เดี๋ยวนี้ เออ ไอ้แม่ก็ไปนะ สงสารบ่ตันแหมมัวจะไปนี่แหมมัน เอา อันนี้พ่นยา แต่ว่าก็เฒ่าคอดังขนาดนัก ดังขอกกักขอกกัก ต๋ายกูจะมาหายใจ๋บ่ออก นั่นมันนอนหลับหลวดเหียก้า เอี้ย เออ วิบากกรรมชีวิต ไอ้เด้อ มันหยังมาอีกเถอะ อาก๋านนะก็อีแม่ เฮาก็ตึง โอ้ย กั๋วขนาดนั้นเนี่ย เถิงว่าเถิงฤดูเดือนเนี่ยนะ เดือน 5 เดือน 6 เนี่ย ถ้าว่าเดือน 7 ใบไม้ป่งละก็หายอะ เนี่ย 2 เดือนนี่ทรมานตี้สุดน่ะ ก็เลย เออ เป๋นหยังยายเน่อ ปันหอมปันหาย ก็แม่ก็ลัก ลักอันไขหัว บึกกับแม่แก้ว บึกกับแม่น้อย กำไปว่าคนอื่นได้อ่ะ คนอื่นนี่เปิ้นจะด่าหัวก็ เต็มตี้ สาธุ สาธุแม่เน่อ เจ้า สาธุยายพร เจ้า สาธุ ฮะ ฟังมาเจ้าเออ เออ สาธุเน่อ ฟังตลอดแหละ มันก็หมู่เดียวกั๋น แล้วก็ฟังกั๋นเนี่ยกะ เออ ตกสายใต้ ตางเหนือนี่มันแน่ใจ๋เตี้ย มืดมาเนี่ย บ่ มันแลๆ เหลืองๆ นี่ ไม่ใช่เลยอะ นั่นน่ะ สาธุเน่อ ยายเด้อ เจ้า นมัสการเจ้า เออ ยายพร ต่อไปยาย กราบไหว้สา เออ โยมแม่ศรีกุล สาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า เออ วานี้บ่ได้ยินยายไขเลยนะ เปิ้นไปตางใดบ่ฮู้ ตึงถามหาเปิ้นนะ เออ ก็บ่ได้โทรหา ว่าแม่ยายไขอะ อันนั้นน่ะ เออ วานี้แม่ยายอัน ยายศรีกุลนี่ แค้นหน่อย ถี่หน่อย สุกก่อนมัน เออ ได้ยินแม่ อันนั้นน่ะ แม่กาบแก้วว่าปวดเจ็บหัวเข่าเอง โอ้ย ถ้าเจ็บหัวเข่า ถ้าจะเต็กอันมือถือมันได้จ๊ะ มันเกี่ยวกั๋นเนาะ โอ้ วันนี้ได้นิทานสอนใจ๋ไว้เนาะ คนลักไข่หัวก้ามลัง วันลักไข่หัวนิทานสอนใจ๋วันนี้ก้า เออ อันสไตล์อาจ๋ารย์เสน่ห์กาหลงตึงจะเอี้ยะ เดี๋ยวนี้ เออ นั่งฟังหั้นน่ะก้า ลักไข่หัวเฮา เออ น่ะ ก็เล่าขวัญเอาวิทยุเน่อ เล่าตังดีเน่อ เล่าตังฮ้าย เออ มันจะโทร เดี๋ยวโทรหาเปิ้นสักกำก่อน เออ ให้สาธุโยมแม่เน่อ สาธุ สาธุเจ้า สาธุเน่อ โอ้ย เนี่ยหลุดไปเหีย เออ ยายแก้วก็นั่งฟังหั้นก้า เดี๋ยวโยมแม่เพ็ญศรีทักมาว่า ยายแก้วเมื่อโต๊ะนั่งเก้าอี้ฟังนี่ว่ะ ลักไข่หัว ลักยกมือก้า ยายแก้ว เปิ้นเขยกมือตะกี้ สาธุเน่อโยมยายเน่อ ปันหอมปันหาย ว่าเปิ้นว่าตวยแม่เฮ้ย ปี๋นี้ปี๋นึ่งหอมเข้าโรงบาลนี่หลายปี๋ ปี๋นี้เอาทีขนาด 2 เดือนนี่ละ มันอิด หอยาเนี่ยตึงติด บางครั้งเนี่ยนะ เป๋นนายจอมทอง This sound is processed by Stereo Tool. Go to stereotool.com. อย่างกระโปรงอันกองปูยาน่ะ สองอันน่ะ สีแดงอัน อันนี้เช้าเย็น แล้วก็แหมอันนั้นฉุกเฉิน สีฟ้านะ เดี๋ยวมันอับกุบขับคุบข้ากับโพ่นธรรมะ สาธุ อี่ป้ออี่แม่นะ เวลาหมด หมดเวลาเน่อ นั่งฟังธรรมะ วันนี้เอามาหยิบมายก เอาสไตล์ของอาจ๋ารย์เสน่ห์กาหลง อ่ะ มันอาจจะเป๋นสไตล์พื้นบ้าน แต่ก็ได้มีหลักธรรมบ่มอยู่หั้นหมด อี่ป้ออี่แม่เนาะ เหมือนกะปี้กับเปือกเก๊าไม้ มีกะปี้ มีแก๋นก็อยู่บ่ได้ ถ้าว่ามีกะแก๋นจุ้นลุ่น มีเปียกเก๊าไม้นี่ก็ย่อมจักต๋ายเนาะ มาย่อมให้เอาแหมสายให้จ๊ะ สาธุ เจริญพร สาเจ้า สาธุ โยมแม่ เจ้า ฟังอยู่นี่เน่อ บกสวนตวยหยา อ๋อ ไปเปิดดังน่ะ ระวังเขาเห็นจอมข้างหลังนะ บกสวน ฮ้อนก็ฮ้อน อันตุ๊เจ้ามาอุ้มยังอวบๆ ก๋างสวนนี่นะ เนี่ยมันเปิดเพลงมันเขาจะว่า มันบ่อิดดีแหละ ฟังตวย ฟังฟ้าตวย แล้วก็บกสวนตวยเนี่ย มันบ่อิดนะ เออ มันลืมใหญ่แม่ มันใจ๋มันอยู่ตี้วิทยุโลด เออ ใจ๋อยู่ตี้วิทยุ เออ ต๋าก็อยู่ตี้อันป๋ายเขาบกปู้น มันก็ลืมไป สาธุ อี่แม่เน่อ เวลาจะหมดนะ เจ้า สาธุ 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 แม่เน่อ เวลาจะหมด หมดเวลา ลากั๋นไปด้วยธรรมะ ตี้เอามาฝากตะกี้ อี่ป้ออี่แม่ เป๋นความสุขใจ๋ของคนเฒ่าเนาะ อาตมาภาพจะเล่น จะอันเตสน์สไตล์เนี่ย ตี้เปิ้นมีหลายระดับเนาะ ตี้เปิ้นเป๋นพระคาถาธรรมะแบบล้วนๆ กายเวทนาจิตธรรมเจตสิกก็ย่อมมี ฟังและได้สาระ อย่างเปิ้นก็จะอู้ไปของเปิ้น ธรรมะพื้นบ้านก็ย่อมมี อี่ป้ออี่แม่ก็เลือกเอาเต๊อะเนาะ อย่างคนเฮากิ๋นก๋วยเตี๋ยวถ้วยเดียวกั๋นเนี่ย ปรุงเหมือนกั๋นสักคน พ่องมักหวาน พ่องก็มักเผ็ด พ่องก็มักเค็ม อย่างพ่องก็หื้อใส่หอมเจียว อย่างมันก็อันแตกต่างกั๋นไปเนาะ สาธุ หมดเวลาลากั๋นไปเน่อ อี่ป้ออี่แม่เนาะ เวลานี้ขอจะไปหื้อมีฝนมีลมเน่อ พระอาจ๋ารย์เก๋ต่อจากนี้ เจริญพร อย่างเปิ้นก็จะอู้ไปของเปิ้น ธรรมะพื้นบ้านก็ย่อมมี อี่ป้ออี่แม่ก็เลือกเอาเต๊อะเนาะ อย่างคนเฮากิ๋นก๋วยเตี๋ยวถ้วยเดียวกั๋นเนี่ย ปรุงเหมือนกั๋นสักคน